우스요 반갑습니다. 힙합 사랑하시는 시청자분 구독자 여러분, 저는 24/7 칠링 되겠습니다. What's good? I'm 24/7 chilling. Now I'm making a reaction videos for overseas hip hop, R&B, and all the black music. And I also making a street fashion live video. If you like my channel, please subscribe, like, and notification. You already know. Blast 24/7 chilling. 자, 반갑습니다. 오늘 아이치의 새로운 뮤직비디오가 올라왔죠? 쿠치니 다시떼라는 제목의 뮤직비디오입니다. 영어로 해석을 해보니까 유튜브에서는 얘기를 못할 것 같아요. 근데 여기 이렇게 써있어요. Cheers to the mouse라고 돼있어요. 유튜브니만큼 뭔가 발언을 좀 자제를 해야겠습니다. 예, 뭐 아이치의 가사답게 굉장히 좀 노골적이고 직선적인 가사가 인상 깊죠? 제가 이 비디오를 아직 안 봤어요. 아이치도 제가 좋아하는 일본 여성 래퍼기 때문에 또 어떤 바이브를 가지고 올지 너무 기대가 되고, 저는 아이치의 그 센 랩이 너무 좋아요. 그냥 센 거 있잖아. 센데 센 걸 표현하는 스타일도 다양한 거 아세요? 장미는 장미인데 가시가 굉장히 많은 장미 같아. 약간 그런 느낌이에요, 저한테는. 쿠치니 다시 때 보도록 하겠습니다. Yeah, okay, let's get into it. 옆, yep. Are you enjoying watching my video? Have you still not subscribed to my channel? 턱션네요. 겟 잇 아웃 요 마우스. 오케이. 아, 가사 진짜. 아, 할 말이 없어, 갑자기. 나 이거 길라길라보다 더 좋아. 에이. 약간 바이브만 생각해보면 싸위리 느낌이 좀 있어요. 아, 저 싸위리도 되게 좋아하거든요. 와, 이거 미쳤는데? 그냥 꾸미지 않고 그냥 뭘 이렇게 포장하지 않고 그냥 직설적으로 내뱉는 느낌들이 영어로 번역된 가사를 봐도 느껴지니까 아우 시원한 느낌도 있어요. 저는 아이치 뮤직비디오 보면 아이치가 되게 멋있는 퍼포머라고 느끼는 게, 단순히 랩을 잘하는 것도 있겠지만 그 뮤직비디오에서 연기하는 그 연기력이라고 해야 되나? 그게 굉장히 몰입감이 있어요. 연기를 잘하는 것 같아. 에이, 중간에 808 비트까지도 살짝 넣어주니까 제가 굉장히 듣기 좋아하는 사운드가 만들어진 것 같아. 오, 슈퍼 사이언. 오호호, 다이슨. 펀치라인 되게 멋있었어요. 아까 여기 여자분들 다 같이 덩크 아이를 신었던 것 같은데 되게 이쁘다. 뭔가 이렇게 짐에서 벌어지는 퍼포먼스들도 되게 재밌어. 야. 나도.
저도 생선보다 고기를 더 좋아합니다. 아, 베지테리언이야? 어, 재밌었어요. 뭔가 섹스어필하고 좀 노골적인 그런 느낌도 있지만 펀치라인에서 느껴지는 어떤 언어유희? 언어유희적인 펀치라인. 아, 이거 정말 좋았고 컨셉 자체가 재밌었어. 이렇게 짐에서 벌어지는 약간 스포티한 느낌을 주면서 자신을 표현한다는 게, 제가 이래서 아이치를 좋아해요. 아이치는 이렇게 포장하려고 하질 않아. 가사를 보면, 저희가 영어 가사 해석한 것도 보면 포장을 절대 안 해요. 그냥 직설적으로 그냥 냅다 내리 꼽는 그런 가사들 좋아합니다. 참 공교롭게도 오늘 아이치의 이제 뮤직비디오가 공개가 되었잖아요. 내일은 또 한국을 대표하는 여성 래퍼인 제시의 뮤직비디오가 또 나오는 날입니다. 그래서 기대가 돼요. 제가 이걸 아마 특별한 일이 없으면 화요일날 업로드를 할 텐데, 화요일은 아이치의 리액션 비디오를 달릴 거고 수요일은 또 제시의 리액션 비디오를 달릴 거니까 여러분들 많이 기대를 해주시길 부탁드리겠습니다. 자, 여러분들의 의견은 어떠신지 모르겠습니다. 의견이 있으신 분들은 댓글로 많이 남겨주시고 저희 24/7 칠링 채널이 마음에 드시면 구독, 좋아요, 알람 설정을 해주세요. 저는 다음에도 재미있는 영상으로 다시 돌아올 수 있도록 하겠습니다. 여러분 감사합니다. Peace out. If you want to watch more videos,